USB你講，你無个東西。 你對去話差不多嘛。 你个USB開緊咧，差不多啊咩？ 我現在是哪的啊？我看沒有人啊。Selamat siang, kawan. Kita mai buat sih, kong ah. Mai buat ah. 為了感情，𠊎對你盼望結果。希望我不在的日子裡面呢，都能夠好好保重自己。係講到各種風氣，在Facebook派到是強騙人。大家，有買股啊？在講有的咧，真不啊。風水毋好，頭路毋好啊，朋友。這班人个債咧，毋係得辦，家裡28個。啊，應該買股咧，真不呀。買380條有感。感多時頭啦。Ngamen dulu ya. Yang penting mau 騙人，騙騙出來，memang用人了無？巴拉，股票都不來。愛買不買，買不 離開這世間。 係毋係你 係毋係你人人地方走到相愛講話，使我看到你面面難分開。你想該過去，𠊎兩班來對你，從今不再你後悔你家長的。 新加坡个kawan落三日啊，朋友。啊，其實呢啊，有落个時空啊。新加坡落時空。變啊，時空。 兩年時間出去做，尋了本錢交了老婆，啊，老婆心想恁無痛啊，痛打細火。買1769个啊，1769个啊。1769快有無？快有916啊，三廿甲呗。 加六合彩會使好嘛？六合彩啊，會使好嘛？外邊呢，你咩紅包門啊，都叫咩？你班人呢？真可憐，幫煞老人家鐳啊，你講。我一百遍，我點鐘，幫煞老人家鐳。考慮有關緊好去買咗，就愛問咗了啊。你小弟个老兵啊。我你帶好過年來个，有禮貌。像愛當包啊，樣買屋咧，咁樣來。Daripada modus人啊，騙人个，你解啊。做bulan masih bisa atau tinggal sendiri bisa ya, mau disewakan juga bisa. 係吧？一樣。15啊，你買兩條半。你洗無做啊？呀？Inbox kawan. Kepala sih serius ya. Ini kau, ini kau, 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 kau. Kan, kan. 用買，買做工基本年度就存對。兩年先減咗。兩年分你得38減咗咯。你做一些責任就會夠啊。啊？做10隻跟頭啊，一隻一條个啊，10隻都10條啊。你要說兩方面的簡單。是啊。我買落去送單。為朋友家，希望你到啥。我的無論真心苦情話。 變成毋會浸水，毋會浸水，你講啦，你打到外海來。 終有一天你倒轉來尋𠊎。 毋會浸水，你講凊彩人來。 我為朋友家，希望你到啥。做人無淚，真心苦情話。你愛看水愛，正無去改。終有一天你倒轉來尋𠊎。終有一天你倒轉來尋𠊎。 9號你聽9號啊，你看6月个時間啊。Power off。 哦，做這個無手機啦。有朋友該買啊，用麼个inbox𠊎，該講這個，買萬人个債。啊，用緊轉，用緊就緊，就緊啊。啊，啊。這就308條有感呀，308條有感，換做四條路。Yang penting kan，每儕每滴啊，拿出308條有啦。啊，每滴啊，四條萬，𠊎會喊notaris處理。樣啦。買啊，每滴啊。自家買308條啊，每滴啊。該做四條路个人。好啦。你還會買春春哦，多10條一度啊，該masalah了哦。明白啦。聽下買銀行數啊，轉啊，換做四條啊，從我幾多位啊，一度啊，該masalah了。啊，你買啥？每滴四滴買308條啊，每滴啊，你會不啦？Anggap𠊎當做四條你分你啊嘛。啊，biasa送送送送出出，買啥出，買啥出樣。啊，啊，有朋友較愛啊，頭管做二管好啊，啊，𠊎當巴拉啊，啊，就感覺𠊎本來對你係毋好，你毋做問題啊。買買佢咧，你係毋會欠一隻債啊，好，欠一隻債頭那個真痛，啊。新加坡再也無人寫啦，3月个啊，本日啊，毋講哦，3月个咯啊，你想問哦，問哦啊，問哦，寫。Surat enggak lengkap lah. Surat juga enggak lengkap eh. Surat enggak lengkap tu無本事當分銀行啊，國家講。該surat tidak lengkap，當會放銀行做了。怎麼銀行無terima咧？講surat tidak lengkap呀，銀行無terima咧。哎，麼个？該surat tidak lengkap，銀行毋敢terima了。銀行借你人命，你把個，你無查清楚了呀？啊？是吧？銀行借你，你查清楚了，無亂來借你咯。真好笑，你來到你抬起出來，佢本來抬100條咧，搞完佢來抬起，你哪个死鐳吧，沒幾個。啊？這裡40，這裡60，這裡60，上100。第三步也無本事啊。就surat tidak lengkap ai. Emang kayak surat tidak lengkap ai. Tak apalah surat tidak lengkap，你弄這樣多鐳了啊。這講來會啊，做麼啦？𠊎記得毋方便啊，你弄這樣多鐳了。打開時聽下來，𠊎隻老人家名啊，會毋會？聽無啦？會毋會？毋方便。Paling做哪名，做哪名買啊出。กฎหมาย買是，做得出了。Paling自家嘛，𠊎兜姊妹KTP拿到，交分lurah，lurah講愛帶去BPN，BPN做啊出。Ahli waris啊轉，ahli waris啊轉，𠊎Tampalak買啊出。好啊，無麼事情嘛。啊，𠊎兜姊妹KTP拿到啊，寫好，寫好。Lurah𠊎兜處理啊出，落BPN，BPN做啊出四條，ahli waris啊轉，ahli waris啊轉啊，變賣jual beli是啊。Menang kawan, asal有鐳苦个啊。有鐳苦个啊，𠊎 makanya𠊎買了啦。辦老人行鐳了，𠊎還有朋友介講，真正有minat个買屋个啊，300條你看哪買？Sebenarnya恁便宜，買恁便宜，sayang啊。Ya，你也無300條，你个恁貴買了老鼠了，係無？你買塑料都買毋到咯，馬上熟全部，馬上這樣辦馬上熟。一批馬上換100個，全部200。Apalagi去出頭頓那個換，佢出頭頓全部馬上啊。哎，出頭頓全部馬上熟，一支咧出頭都幾百千啊。你把答案快去馬上熟啊！去馬上熟都幾百哦。Mau ganti susah，毋會難，毋會難，哪會會難？還無把你生麼个生死你都毋知。Tinggal waktu aja。本事都毋會難。你買新屋都困難，你買新來了新屋都難，你買新屋，你買新屋了買新來了，啊，該都過不出，好久沒有啥人啥个，搞到現實現實个，我是頭無拿過个，也知个，哎，你買新來過苦，pecahan，pecahan tanah，你買新來了都過苦，大家，你買BTN个屋了都過苦，个時頭過苦，因為買佢pecahan tanah。該開kapling來了，你還去幾多開用了，都過苦，佢pecahan啊，perumah，pecahan tanah，perumah，做你都啥時頭啊，幾多大，幾多大，幾多大，該都過苦。像啊，這時頭便便，tinggal ahli waris，ahli waris啥轉賣啊出。也毋係，𠊎就毋係半年做出來，毋係3個月敢做出來嘛个。用kapling來啊，kapling，tanah kapling个時頭都過苦出，真會麼个，也做个新data，又尋个dasar了，个dasar從未來，從未來，尋無切切皮皮。啊？像這個毋係，𠊎个老人个ahli waris教下，教下分幾隻細婆，你愛買，哦，分𠊎老妹，做到𠊎老妹名，𠊎老妹賣啊出名曉，𠊎老妹做到𠊎哥名，𠊎哥賣啊出名曉，跟佢都。啊，阿生啊，多少兄弟姊妹persetujuan啊咧？這個persetujuan啊，賣啊出。啊，ahli waris啥轉啊，賣啊出，賣啊出呀，都做jual beli是哇。像𠊎Tampalak，踏過這地方了，行過這路了。啊，這個，隔兩里近近啊，你做事頭个，你做事頭近近啊，兩里。你老爸个啥里，恁樣里恁樣啊，很喊啊。但係行就該個舊時間，係講你用老爸个時行，到國家，你毋會pusing，你duduk santai aja。這個政府个pasaran啊，那落到政府pasaran呢，等下kota个pasaran 400零條，上500 kawan。啊，你kawasan啊，無有300零條，400零條。你biarpun你賣300零條啊，到200零條，政府tetap分你做400零條啊。你明白啦？政府个條例咧，𠊎每天你賣去分佢200零條、160條、100條啊，你四條𠊎正辦分你做400零條个四條。政府个條例啊，你賣分佢親戚150條、200條、300條，𠊎毋會知啊。Yang penting𠊎分你做400零條，最無最無就450條。政府毋會知啊。你騙佢毋曉啊，你騙佢啊，買買了幾多个啊，意思會照佢pajak了了，毋曉，照毋到个，kawan。因為咧，等下kota，Tampalak咧等下kota。曉知屋土沙都知啦，呀。你還無算半步頭先無，佢毋會提本人，毋會參加kopi山。佢毋會像該个七條港，什麼了啦，啊，該都係真了，啊，搞出來威香港真了，啊，三條港了啦，真了，毋會像該松山了啦，係本真了，啊，古巴金丹个香爐係本真了，像該Tampalak這个等下kota个價錢去了，像溫莎个價錢呢，可以講呢，屋過便宜啊，因為就屋細過，過萬衝个pajak萬衝。係呢啲咧，毋曉啊，毋曉，反正慢慢來个嘛。你別講，𠊎買300條了便宜了，到200條、150條了啦。騙到，佢照个條理走啊，照个條理走啊。毋會，你可以借个，啊，你驚你先買，先問你仰買。你驚問，你先問啊。該對面个買見咯呢？佢買幾多个？啊，買來買400零條。該對面个買啊啦，106个啊，中个啊。佢買分老闆多个叔公啊，該來啊。對面个啊，佢買來買400零條，做四條400零條。佢毋曉啊，你就講騙300零條對吧？了200零條，毋曉，騙到，騙來。該Tampalak，這个jalur kan kumpul，等𠊎買，不過是𠊎買啦。啊，雖然自家買過啦，怎麼講愛用呢？我叫啥辦pajak，辦稅門用啊，毋曉啊。意思用个pajak平樣呢，毋會啊，毋曉啊。人家你pasaran毋曉了，一樣價錢。Harga pemerintah話咧，400零條你看个無？這毋到个，係嘛？Tengah kota。毋會知用呢，屋會無你800零條呢，屋个價錢係400零條。你會來合嘛，屋來講啊，屋會拿來合啊，kawan。會來合來講呢，會做雙層三層啊呢。你愛買M了，毋曉啊，佢當辦400零條啊，佢毋會知啊，你个pasaran啊，harga pasaran啊。你問問啊？你屋會做幾多大間呢？你買1M啊，買麼个啊？佢四條就得辦400零條四條。莫好共佢拗撬啊！辛苦你，你別講𠊎賺恁多鐳，𠊎買幾多鐳哦？毋曉，該四條打開有400零條。哎，𠊎騙你啊！該係真有影个啊，該係毋講騙你个。拗个，拗个咩？啊，除非該愛買衫啊，係咯，你毋愛啊，佢共你買，佢無少sayang。佢無少sayang。你分明啊？你袂來下班多，你袂放日間肚放了暗間，你無會想，會想買keramik，想想就啦。這下个pasaran，係樣个pasaran了，佢進步个價錢啊。你毋愛買便宜便宜个，毋曉。Itu surat hak milik. Wah, menang. Ka行个，麼个都menang。無人去行，兩班都難，搞。自家當水無，兩班都難。自家兩地泥，兩泥个呀。往擺你兜山泥走出，你知為自家頓頭啊，都毋見了个。你連个老母死个兩泥，兩泥个，你分佢300千、200千。係無啦？一頓毋見了个啊。搞呢？你問咩啊？Balik nama menang, dan hak milik menang. Ini pajak 多久無辦？啊，可以，你算落去咯。Pajak 多久？該算落去咯，你一年37000，你來講啊，35000來講啊。2萬零噸、3萬零噸來講啊，啊，你咪算咯，你當然無辦，該算落去啊。佢無講rendah，但你辦个pajak，佢無講rendah你了。你買一部啊，佢rendah你，佢比你少啊。你不能啊，就八百買嘛，南部八百啊。啊？佢做政府个啦，政府个都有看有人啊，講啊，有看个有人啊。啊，yang penting自家puas，買啥puas，該就都做啥，做到puas，該你行時就啥買到puas，買啥也puas啊，毋會弄搞就好啊。自家買啥puas，買啥puas，做事頭啥puas就好啊，自家puas就好啊。啊？你係講你用心，當然用。𠊎毋係講該樣，像你買甲冰買了啦，當然等佢死了，完就做朋友啦。第一，你無去你對啊，就沒有啊，啊？對啊，你把到，你愛買啊，等愛買甲冰來个，先分錢啊。頭那個先放錢咯，你啊，買甲冰來啊，你愛做啊，啊？做愛做啊。你balik nama又愛做又出鐳啊。啊，又按保鏢啊，無法度啊，保鏢又講假條啊，150分啊，你無看死火呀，都幾多條啊？四個火鐳先，你先算哪個先啊？你買甲冰來啊，到你買BTN不啊，崩壞後尾又無做啊。你翻博來來講啊，你翻做過啊，來做廚房廚師个有本啊，大家个。啊，你想愛廚師个啊，廚房啊，有本啊。你把多恁快。同咧是買啊，東西買不行啊，無賺錢啊，paling个歡喜，歡喜，該2000个啊，騙个啊，係吧？天氣啊，毋會pusing啊。啊，paling个Tampalak老家帶杯fotokopi咯，分你兜儕。好咧，無好，𠊎命个啊。啊。𠊎家帶杯fotokopi分你兜。啊，老死頭啊，分你兜吼。有對準啊，啊。來屋主个家己買屋个時頭，个家帶杯。你莫拗。你明白？你兜儕買做kos啊，做資本人啊，有段時間講，一間屋一間10個條啊，你大概有啊？一間屋一間10個條呀，12條對無？12條啊。你拜六，你拜時間係無該對兩條萬个，萬个，哎呀，我本來看出來，這我做無辦法咯，就該咩時來，變到講七講八，叫馬龍了啦，無該个麼个辦地面，乜擺細波了，也咩一般人裝勢了，也多咗了，你變佢啥水那啊，搞。無家己到，講在愛嘛，到處插人啊。嘿，𠊎想，因為想創創來啊，你還沒甲你兜儕白不都看無意思，無錄𠊎就好。係啊，錄𠊎人，人無我老實講。到人份門頭無買个屋了咧，讀書大大又貴了咧，拄啊到又貴薄啊。𠊎無機會去香港，𠊎有機會去香港啦，搞啊。𠊎無問你，𠊎看佢到白客啊。還無Tampalak無機會去香港。係𠊎有機會去香港啊，去到頭个屋个無問題。等佢使無使啊，叫無叫。𠊎paling𠊎實情，𠊎話毋見好無啦。啊？𠊎人都係樣哦，叫馬龍你當真真哦。𠊎paling實情呢，𠊎話毋見好無啦，你來拼了啊，你阿三你現在老師咪苦蠻飽啊，都有一鋪了，𠊎袂，在上下咧，你就知个。𠊎講你，尾時有做你，記得記得啦，你留起來啦，記得記得啦。到你那份門頭了。無買个辦了呀，有了有加了。阿三無堵𠊎啦。你無堵𠊎，人後生，你袂使走走了。加上你堵𠊎是袂使毋來哦。𠊎無騙你。𠊎講過幾來个話，你做你不使个，就做出來。來緊。等佢boss講个啦，asal你無本白你講，你毋使叫叫个。Ya，你要問你个，你無不堵到啦，你無不能把你老都錯了。你用佢打打叫無叫。𠊎講你尾咧，又做个話呢，𠊎講个Tampalak講尾咧，𠊎心裡肚會Facebook肚寫就講个，𠊎尋你就尋你。𠊎無个提順个吃个了，買電子了，𠊎尋你就尋你。𠊎有潤，𠊎潤講个潤，潤毋講你袂知哦。𠊎有潤呢，潤過就潤過，潤毋過你袂知哦。把阿妹你大山頭都來大事，天文堂个天文來。你愛Tampalan有潤了，潤過，𠊎潤毋過，你乜知無？本來會大地門堂个，該死人來吃了樣啦。你就會知了。哪有潤，Tampalan都潤，都潤。佢潤過，你會知。啊，像你都無食啦，免洗，洗个兩公婆了，還打打無分你哥哥愛。係啊，𠊎係無分人害哦，你知啊。你不到這裡，你中風病啊，變成病啊。你單變成先變成个啦，還電視叫罵了啦。啊。Asal jua mai buat inbox ya kawan. 無買佢水，無買佢這啦。啊，你都多多食啦。你還Tampalan kawan。𠊎 Tampalak 不會分你弄對啦，kawan啦。Selamanya post 𠊎，你kita kita tak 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 tak，你kita就好啊。Facebook都使𠊎，post 𠊎啦。終究一日咧，毋知為隻哪下使到，叫無叫無。毋知為隻哪下使到，當辦佢打打叫無叫。𠊎一日暗久了，kawan。𠊎看你兜名咧，要菜雞樣啊！𠊎感覺講你頂怕，要菜雞樣啊！你來邊了，你喊，該隻萬八啊八角，真个孝順个苦。慢慢你打打娘个該隻咧，你放心來。慢甲慢呢，你正辦打打會娘Tampalak該隻，啊，啥你喊該苦。啊，認真个講，𠊎就在慢甲慢啊，你打打正辦會娘个。𠊎每天以為食會見个下背店啊，電視店啊，呀，當辦个啦。啊，看人來鼓勵你呢，做博我問你，做人博啊，你能認真來个。𠊎每天你都買啥，做博。𠊎講你會有做个，Tampalak講會毋會騙你个，𠊎每種个話提出來吃个。啊？這擺提出來買滿電機个啦。啊？講會起來，係嘛？𠊎看佢目珠也會無个，該心肝𠊎壓力个。講暗間个Tampalak按四下呢了，按四下呢講暗間啊，係嘛？係啊。Tampalak四下呢，暗間啊。人又來啊，銀行人又來啊。佢去落去啊，佢望落來，佢處理物件啊，佢出來。𠊎當問佢買屋無啊，講，𠊎老實講，講話，你講，今年又來啊，係因為見你無啊。你朋友該買屋咧，敢敢講？呀，5月的半，長途28，長久長啦，長就長長啦，好啊。呀，後尾就問過你啊，長啊，啊，生意都會買啦。娘娘做落去，八隻間都做到，蠻大个，做過山呢，幾百千幾百千个，呀，八隻間都做到。啊，一隻間都了。幾百千个啦，自家薪水，自家薪水个啦，2323啊。啊，2323啊，2米得8啊，3米得長了啦。做到。3米，3加3米啊，3加3，15啊，15米得喎，15米得，六五隻間都吼，大佢長度28啊，3加3米間都啊，3米得長，3米得8啊，好多隻啊，好啊。3米得8，3米得，3米得長，3米得8个啊。毋係假个，還假个人个，好多隻啊，又買來做，做發展啦，所以。洗佢落來，洗佢落來，大家都洗佢落來，好吧？這個銀行个銀行。見過係無落來啊，家己做出來啊，洗佢。你promo，promo去咯，再恁分啊，對啊，你promo去。Kalau bisa你敢愛買个，你不妨愛買个，啊，等會補新啊，你有無啊？你不妨買个。這人tetap會喊你呢，講，講話。當時𠊎今日已經無買兩摩托車，摩托車幾百條啊，你是想个啊？已經無啦。買兩摩托車毋多。摩托車300零條啊，啊？Second，second200零條啊。Bang, belum ada antar. Hah? Belum ada duit antar ke sana. Mau? Oh, boleh. Kalau ada, saya antar ke sana, ya. WA aja. Ah, diambil juga nggak apa-apa. Bang, promosikanlah rumahnya, Bang. Oh, gitu ah. Hah? Kita kan ber-IKO. Tangkaukan juga lah, tanya kawan. Boleh, nanti saya bantu. Tapi nggak usah berharap ke saya. Izin foto aja lah. Oh, oh. Iya. Itu tolong-tolong juga. Ngajak juga tawarin sama kawan. Udah, kemarin saya tawarin ke kawan kantor. Ya, kawan kantor minta itu lah. Minta kalau udah masuk lelang lah. Aku ngantri di atas 100 juta aja lah, katanya. Ah, pokoknya dapat apa-apa. 100 juta berapa, Bang? Bang? Maka itu, Ko, kalau saya tuh sebelum ketuk palu tuh kita usaha dulu. Ini kan masih ada berapa hari. Intinya ada itulah, kan lama ndak ngansur kan. Oh. Intinya ada follow up lagi lah. Oh, follow up gitu. Minimal ya. 1 juta atau 1,5 juta. Nanti lah saya. Jadi kan pas waktu kejaksaan yang ngecek itu kan masih ada itikad baik untuk saya. Ya, ya. Tak ada niat untuk jahat gitu kan. Kecuali kak nanti kok kosong-kosong terus, iya, suruh masuk terus, nah, udah. Hancur itu. Kita mau gimana pun susah kalau udah ketuk palu tuh. Oh. Itu dia. Bukan. Selain ini apa mau dijual? Selain ini. Hah? Selain rumah ada yang mau dijual? Jual semua kalau ada yang. Tanah ada kah tanah? Di mana-mana gitu. Nggak ada lagi, mana ada. Kaplingan kah? Kaplingan kah? Nggak ada. Kalau ada tanah kaplingan, jual kaplingan tuh rumah, rumah, Bang. Iya, itu maksudnya. Nggak ada. Kalau orang saya sih gerak. Ya, makanya tahu itu kan perlu informasi dia kerja di. Ini kalau menurut saya nih, kalau sesama orang-orang kita nih, orang Cina nih, masuk loh. Atau coba jual itu ya, kasih tahu bos ya. Ada tuh bos Cina tuh. Coba tanya. Bos sawit. Bos sawit mana? Coba. Cuman dia ndak mau diangkat gitu dia. Saya sering masukkan barangku ke dia tuh, pasti barang-barang yang udah dilelang. Kalau dia kedengaran sisa utang tuh paling suka dia. Maklum lah kan orang pembisnis kan. Oh. Ndak apa lah, saya foto dulu deh. Jangan pernah tahu. Oh. 5,5, panjangnya 28. Yang gitu aja. Lebar 5,5. 5,5. Ah, panjangnya 28. 140 persegi. 140 persegi. Ini kalau saya ya, kalau selama tokonya kami, masih ada toko ini, mau saya aja. Sehat. Cuman kan kita kan kuli juga. Kemampuan kita paling segitu. Kita ngambil pun modal minjam. 哦。 Ini kalau 100 lebih kok dikasih orang nih. Paling enggak nih 300 lah. Ini rumah masih kokoh loh. Anggaplah kalau orang berduit kan 50 juta lah untuk rentnya. Emas. Oke, Ko. Oke, ya. Mudah-mudahan itu ya. Mana istri? Lagi tidur. Oke, sip. Ada sedikit, kita Oh iya ya, kalau ada saya antarin atau WA Bang. Ya? Mudah-mudahan ada rezekinya. Oke, siap, siap. 你兜老人鐳間門啊，藍巴蘇細个啊，kawan。巴閉走步啊，你兜老人鐳間門，有，頭飛機票走，講啊，藍巴拉打開門把細个啊，來邊來啊，啊？巴閉走啊！𠊎無騙你啊，你兜老人鐳這間門啊，驚人來收啊，恐龍啊，𠊎把細个啊，把隻个啊。Talang-talang講啊，無鐳有辦啊，啊，還有鐳啊。哎，無啊，佢本來隻禮拜時間啊。那，你咪尋貓尋出兩條啊，做條板啊，daripada佢不都把路壓你呢，隨隨壓你呢，佢把搞自家講好不？啊，𠊎係makanya八鐳。𠊎想講啊，親戚家，我講，自家無鐳，無做生意，驚自家。啊，姊妹講有份。自家咪講無minta來辦來辦，cuma無鐳有辦。你無辦得咩好意思咧？我現在當巴拉袂曉跳過年kawan。過年就緊無辦啊。欸，忙忙啊，過新年，過新年，我都有啊。講𠊎來搞到呀，kawan，又跌送跌，又跌送跌，又跌送跌啊。Emang無時間辦哦，毋知驚死辦啊，四重修哦，辦六抽吼。𠊎talang-talang講，喂，你看細个來啊，你看。啊，你話當𠊎會走人路啊，跟住家娘𠊎少人路，𠊎運動沒辦法呢。哎，你像𠊎來片个啦，少人路毋敢去了，毋敢去，你咖啡店坐了啦。我當个人路無去了，剛強个吼。啊，無到別个女人路，毋敢去啊。人亡啊。啊，𠊎像你半年啦，我當然高膽，高膽無係MP3啦。啊，300零千啦，還毋敢去辦啊。該食飽細人騙十幾股了呀，你看佢，你半年，用當巴拉，少人推怕細个啦，你都啊，來辦來啊，係咪騙你了呀？Talang-talang細个人咯啊，見人來見無咧，就罵佢無鐳啊。人家來見無，人paling renovasi 50條renovasi，有人當多政府很強。Paling个旁當啊，當reno rehab lagi。啊，人同人老朋友个，啊，還出條條來。俺都隻个抄走个了，問過啊，問過佢啊。佢也不講會按有佢，毋用落去亂亂，毋用。佢个本自家个kesempatan，到自家也落下。啊，還都無可能到，總歸都按照規矩，𠊎自家恁樣个。𠊎當巴拉了，都自家，自家兩班个usaha落來了，你看𠊎usaha兩條个，都落去了。啊，朋友講，可能嘛，啥有頂兩條。呀，我講，無變啊。呀，啊，三借兩條个，kawan，借兩條出來。啊，這係咪galang dana，借你要啥借，借兩條。打開開來，打開開來。使幾多吧，使幾多啊？你聽佢講，講講話。𠊎人講話一路一路，你話當𠊎騙人啊，像个來騙無，來騙無目的啊。當當Lubini醫院个，啊，古晉醫院，tapi無看，當Lubini个，啊，像𠊎上銀行鐳个，分銀行對鐳啊，𠊎找分銀行啥看个面，找分佢來領个，啊，你還去上面去文件啊，啊，又來領啊，就同佢講，你有100个，當𠊎放100了，啊。啊，有8000當𠊎放哦，有10日路一條啊，吼。這擺特別放，打崩家己个，啊，有8000啊，你乜放8000啊，就有乜會曉有哦。樣同𠊎講啊，自家曉，哪位用啊，記得買，辦啊，辦人个債。你最會橫橫實實个，你橫實人呀，好橫實人呢，騙人了呢，該最無用个，記得記得，最無用个。全世界咧，講全世界毋好，tapi咧，用喊个橫實人樣咧，𠊎毋會，𠊎想講你个名聲擺手。係啊，𠊎認為啊，𠊎又毋會橫橫實實，又橫一刀个啊。自家想講个名聲擺酒啊，搞到我自家做个橫一刀个啊。Makanya門打開過來，𠊎selalu門打開來等佢來啊，同佢講啊。大家kebetulan又講啊，看到啊，又望落來啊。啊，你莫講恁多啦，留分天看。啊，攏土地个單儕當細都吞得毋吞差咯，拉到頭面烏暗啊。拉到佢个頭面烏暗啊，辣日辣夜。啊，攏會先在咯，恁呢講人。佢又講人了，佢單儕都頭面，拉到頭面，佢暗啊，拉到嘴無產手啊，一面做到烏手啊，水手推个做斷半啊。恁呢講人，你莫alasan講阿龍講啊，你講就講你講，你問天看。你莫講个無打龍講啊啦。無打龍又講麼个，一日个手吹暗暗暗吹到天光啊，一面做烏手啊，一隻烏目鏡還那好放等啊，手拉到斷半啊，啊？你來个講，你又講啊，佢無做到年三十時間做啊。無過年啊，無看寶寶，無看紙炮啊。你有記無？啊，跟後講講來了啊。像Tampalak了，跟就berbanding啊。𠊎做生事，𠊎毋要來啊。𠊎做生事，𠊎毋會講亂來，變就講makanya𠊎嘛講賣𠊎無生事。哎呀，𠊎langsung terang-terang喊佢，喊佢天就走，佢咪兩樣啊，來佢咪天就來走啊，走走佢講啊，安分哦，啊，𠊎分佢來人啊都毋會哦，kawan。分佢來人啊無，起碼朋友家可能不要朋友家人多，人家一兩條出落去先，多多去先，啊。分佢來人啊，毋會哦。啊，都有好心人个機會來先咯。你看，這人到人啊，自家來个東西，來人來講話啊，𠊎有面好看个人，𠊎無面好看个人啊，𠊎人生个，少个，啊，少个鐳，人啊，銀行做个啊，你銀行銀行个人咯，台北也有啦，該公信堂面前个，哎呀，無那個羅醫院面前个啦，Halim Plus隔壁啊。Halim隔壁啊，BRI啊。自家打人打人，找人又毋驚人知啊，又毋會受刑事啊。𠊎對Tampalak對毋會受刑事个。啊，𠊎毋會講啊，大頭家老了，𠊎毋會，朋友。自家苦个人又無細人modus tipu, ya. 恁樣將佢來騙啊，該單儕都無無沙沙。啊，買紅包鐳多多忒了，你看，100，飯無錢个，細婆讀書鐳洗手。婆婆毋走，毋走你變狗个哈，毋走會變狗个哇，嘣嘣嘣咯。好像走包上鋪走啊，將佢來騙你啊。𠊎做飯房个走个啦，樣人啊。哦。係吧？將佢來騙呢，自家做飯房人難走啊，狗啊，用男子人啊，kawan。雖然啊，Tampalak無做頭路了，tapi dia自家个kegiatan，自家个masukan呢，自家用位人看來用啊。Ya，你乜做个飯房人三个禮拜。去麼个啦，kawan，我應該會堵毋到，堵毋到你个朋友个在，堵得頭尾有翹翹，堵得尾頭有翹啊。啊，𠊎想愛來騙啊，啊，乜朋友家啊，親親戚戚分好多紅包啊，做鋪勢啊啦。啊，這無頭公安啊，東風騙，東風騙，你騙來了，近年近年个下，kawan。佢講佢飯个腳，个手腳手飯蠻硬个啊，佢家家在頭位，呀，啊，家家在頭位，呀，tolong佢，bang ti tahu hậu nhân啊，kawan，你來騙你100，哼，啊。啊，si kam kam berani，tahu hậu nhân啊，但係腳又會開硬哦，又開硬哦，會加固，會加固了啊，又分買藥啊，買新藥啊，該藥食毋到啊，會開新藥啊，啊，來騙來騙，幾百呢。分我兩條啊，你叫分，哎，每個家仔分啊仔block啊你。來騙來騙，你只用看那嘛都知咯。Ya. Tuan mon mon mo kayaknya kan, saya ngelak mo langsung kan nyuruh nyuruh layan kan no. Ngalai ben lai bahasa gilo, ngamun tak koi koi le bahasa gilo, mi kan kan men tipu lah. Ah, gilo ya jangan siang ya. Tak koi koi lah ya, tampalan mi chang kanya kan. Eh, chong ni pan ni na, i pa ni, i bai kam choi. 少年女走路，少年相打，少年相買雞排，少年相，會甲人相打了啊，徛到殺人了啊。啊，就無到別對甲朋友甲親戚對幫了呀，哎，雞排啊，還沒離班人，就走了咧，會過警察人了呀，恁呢像是來騙啊。無用个啊。但買人个酒無本事還人啊，雞排。啊，那對後對後啊。還講你都個人落火花分佢，分佢買个還落火花幾泡。哼，該還個半斤半也毋會敢要啥買賣，來分佢啦，用核啦。分佢用核啦，還個會該用哦。來半斤半生死啊，火花該用个啊。啊？Mai coy sakit aja suruh orang obatin. Jadi ya, si Sung Kung Pin ya, chong ya, yong yin ya, mo yung ai. Tak boleh. Ni Sung Kung Pin ya, mo yung ai ni na. Siapa datang? Ha? Ni 騙人啊。騙人个鐳，騙人買藥，拿去賭票打開。打開買mahjong，slot啦，dana ko dana mahjong啦。賭dana買啊。啊？啊。打mahjong，打開賭可樂。Masang sinyal bakau kecil sampai bakau besar啊。你敢敢berani死落海邊，遇到拉苦落海。Mau tolong sing 六七八九十呢，哎，樣真真啊，Tampalak樣啊。你那談个樣人，你可以無朋友啊，來朋友啊，𠊎Tampalak啦。你話該條路人毋識，識𠊎Tampalak咩，失敗。啊？啊？你把該頭路人呢，滿包啊，毋識𠊎Tampalak買菜。盡多人識𠊎啊啦，做麼咧，該買無聽見有人啊，該無用个，該買該个草類个，草類買米毋免啊。啊，可能你个朋友該看到該米老了，吹過啊，本來該米紅包被洗下來了啊，特別是我無拿出來。不過啊，掃麼樣掃下啦，掃哪樣咧？Biasa Facebook都有promosi麼樣啊，其實搞搞。Big Win樣个咧，啊，Big Win啊，買細寶个讀書个細手，天通那橋啊，分个老婆罵，个老婆相吵。啊，老婆愛毋愛吵架哦，這樣滴滴溜細寶讀書个細啦。Big Win樣个咧。外邊那邊四十歲个，攏本事處理，毋係講將老多。呀，將老細個都甲你，搭你買餅，啊，買減米米都毋免，咁姊妹坐，見知个，還該你Facebook，你TikTok都來，佢講佢尋到你，你那個灣開海店，那位騙人呢。嘿，忙你甲人家係買龍幫个主持个人啊。龍幫嘴个，搭嘴个啊，直直無路个啊。係啊，你當然該個老婆，老婆都司機哦，老婆都司機，搞老屁。啊，你開MP3哦，speaker个大模式都無本事辦，恁樣講你聽毋出。你看當時用Tampalak識講騙出人啊，paling个甲銀行上水。Ya, paling Tampalak都有銀行个上水，甲銀行个masalah。